วัสดีค่ะ ยินดีต้อนรับเข้าสู่ช่องป้าออนพี่สาวลุงพลนะคะ วันนี้ก็จะเอาข้าวไปสีนะคะพ่อแม่พี่น้อง ข้าวเหนียวสามกระสอบ ข้าวเจ้ากระสอบหนึ่งพ่อแม่พี่น้อง ป้าออนก็ยกขึ้นใส่ซาเล้งเรียบร้อยแล้วเด้อค่ะเด้อ สิเอาไปสีโรงสีพุ้นละ อยู่ใกล้ๆ นาโนนพ่อแม่พี่น้อง เดี๋ยวตามป้าออนมาเลยเด้อพ่อแม่พี่น้อง โจมข้าวใส่กระสอบเรียบร้อยแล้ว เบิ่งพุ้นน่ะ น้องลีโอ น้องโซดาป้าออนกะผูกไว้ เพราะว่ามื้อนี้ป้าออนสิมาเฮ็ดของขาย เมื่อวานนี่ก็บ่ได้ขาย ทอดกล้วยพ่อแม่พี่น้อง มาถึงแล้วนะคะพ่อแม่พี่น้อง เจ้าของโรงสี เอาห้ำนำเด้อมื้อนี้ เอาห้ำนำเด้อ ห้ำเบิดคักได้นี่ เกลือหมู จ้อเจ้า จ้อเจ้า